นี่พี่น้องคนมีบุญเปิดภาพขึ้นมา มาถ่ายคลิปในงานมาฆบูชาธาตุพนมน้อย ก็เห็นผู้สาวเข้ามานำเลยพี่น้องสองคนนี่พี่น้อง ทักทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้เฮามาอยู่ในวัดธาตุพนมน้อยสำโรงพี่น้อง อยู่ระหว่างบ้านดงในเนาะ ดงในดงตาพี่น้อง เขตทางเลข 10 เวลาสิเข้าไปไหว้ธาตุจักหน่อยพี่น้อง นี่ก่อนจะเข้าเฮาก็ต้องมาบูชาเอาดอกไม้ก่อนพี่น้อง เดี๋ยวจะเข้าไปกราบพระธาตุเพิ่นพี่น้อง จะมาเอานำทีมงานที่ว่าพวกแม่เพิ่นเฮ็ดไว้อยู่เนี่ย หลายปานใดนี่แม่ น้ำหอมเด้ 2,000 เอาทั้งน้ำหอมทั้งอันนี้เลย นี่พี่น้อง หลังจากที่ว่าเฮาบูชามาเรียบร้อย เตรียมเข้าไปกราบธาตุเลยพี่น้อง มื้อนี้ก็มีมื้อวันสงกรานต์แน่ คนก็มาหลายพอสมควรพี่น้อง มันห่างไกลจากตัวเมืองเนาะ ก่อนเข้าพี่น้องก็เบิ่งอ้อมเบิ่ง เข้ามานี่เตรียมใส่เงินพี่น้อง แล้วแต่ศรัทธาไผมันเนาะ ใส่อะไรก็แล้วแต่พี่น้อง นี่พี่น้องเอ้ย ตั้งแต่ว่าเฮาจะเข้ามาฮอดในธาตุแล้วก็มีหลายคู่หลายคนที่ว่าเขาเจ้าเข้ามาบูชาเนาะ ในส่วนของเฮาพี่น้องใส่เงิน 1,000 กีบ สำคัญ นี่ส่วนของเฮาเข้ามาแล้วก็กราบบูชาธาตุ ก็มีผู้แสบผู้สาวมากราบเป็นหมู่พร้อมพี่น้อง ผู้สาวสองคนนะ ฮักตะมุตะมิพี่น้อง เข้ามาคนเดียว แต่ว่าตัดภาพมาบัดนี้ผู้สาวเข้ามากราบบูชานะ พร้อมกันเลยพี่น้อง เพราะว่าเขาเจ้าเข้ามากราบบูชาธาตุพนมคือกันเนาะ เขาเจ้ากำลังยกขันขอพรพี่น้อง ส่วนเฮานี่กำลังกราบก่อนพี่น้อง นี่ปรับกล้องให้สีแจ้งๆ เห็นหน้าผู้แสบผู้สาวจักหน่อยพี่น้อง คนมีบุญเข้ามา ผู้สาวเข้ามาพร้อมเลยพี่น้อง นั่นผู้สาวอายกล้องพี่น้อง เสร็จงาน นี่ครับ ผู้สาวมากราบบูชาธาตุก่อนพี่น้อง อาจารย์นาก็มาทางนี้เลย ส่งธาตุก่อน แล้วจะออกไปส่งพระ พระเพิ่นอยู่ด้านนอก งจากที่ว่าเฮาออกมาจากไหว้ธาตุแล้วก็ให้พี่ให้น้องเบิ่งภาพรวมๆเลย มีทั้งพระเพิ่นที่ว่ามาส่งเนาะ ซอยกันมาเด้อพี่น้อง หลายคนอยู่พี่น้องที่ว่าเขาเจ้ามาแต่ทางบ้านก็มาพี่น้อง